ป๊าดโธ่ ว่ามาลัยน้องธิดาลาว ว่าหลายว่าใหญ่แล้ว มาเจอมาลัยพี่สาวอาอาย เต็มพื้นห้องนอนเลย โอ้โหย จักกี่แสนเนาะพี่อาอาย ทักทายสบายดี FC ทุกท่านกันแล้วกัน มาพบมาพ้ออีกคลิปหนึ่ง ท่านผู้ชม FC แฟนคลับ ขอยกย้ายสายสวยจากน้องธิดาลาว หันหน้าเข้ามาสู่น้องอาอาย หรือว่าพี่สาวอาอาย สกุณพร โตเด่นโตดัง โตสู้วงของวงเสียงวิหค มื้อวานนี้เฮาก็จะได้เห็นแล้วละ โชว์ของธิดาอาอายเนาะ บทเพลงของธิดาอาอาย ซึ่งเฮ็ดให้ FC แฟนคลับ ตื่นหน้าตื่นใจ บางคนก็บอกว่า โอ้โห เกิดมา 30-40 กว่าปี บ่เคยเห็นโชว์ของหมอลำใด ที่เฮ็ดให้ข้อยตื่นเต้นขนาดนี้ คือว่าสมกับที่บอสนกบอสนุ เขาอดหลับอดนอน ฝึกฝนหล่อหลอมเนาะ พากันกำกับด้วยตนเอง เสียน้ำหูน้ำตาก่อนที่จะฮอดมื้อเปิดฤดูกาล เพื่อสุมใส่เฮ็ดให้ทุกมิติ มันออกมาดีเท่าที่จะเฮ็ดได้ ในที่สุดโชว์ของธิดาอาอาย มันก็ประจักษ์สายตาแก่บรรดาผู้ชมอยู่ทางบ้านและอยู่ทางด้านหน้าเวที ค่ำคืนที่ผ่านมานี่ หลายคนมีมาลัยแสน หลายคนมีมาลัยล้าน หนึ่งในนั้นก็คือน้องธิดาลาวก็ได้มาลัยแสนไปแล้ว บุคคลที่ต่อมาก็คือหลายคนจับตาเบิ่งจับตามอง ศิลปินโตเด่นโตดังของเสียงวิหค อย่างน้องอาอาย สกุณพร จะได้มาลัยหลายน้อยส่ำใด เดี๋ยวจะให้พวกเจ้าเบิ่ง เบิ่งเอา อันนี้นี่คือเตียงน้องอาอาย เตียงตัวนี้เป็นเตียงนอนได้สองคน สามคนแยกกันก็ได้ แต่ว่ามาลัยของอาอาย สกุณพร สามารถเอามาปูจนเต็มพื้นเตียงแบบนี้ได้ มีทั้งมาลัยแบงค์ 500 มีทั้งมาลัยแบงค์พัน มีทั้งมาลัยแบงค์สีเขียวๆ สีเขียวๆ นี่แบงค์ 20 บาทบ่ อันน่ะ 10 บาทนี่บ่มีแล้วแม่นบ่ ยังเหลือแต่แบงค์ 20 บาทแม่นบ่ อันตัว 10 บาทนี่ก็จะเป็นเหรียญแล้วแม่นบ่เนาะ 5 บาท 10 บาทเป็นเหรียญ น่าจะเป็นแบงค์ละ 20 บาท เอามาปูทับทับทับกันแล้ว ป๊าดโธ่ เอามาเฮ็ดผ้าห่มก็ได้ เต็มพื้นเตียง เอาคนไปนอนอยู่หั่นสองสามคน เอามาลัยมาห่ม เป็นผ้าห่มผืนหนึ่งเลย มีทั้งมาลัยเป็นวงมน มีทั้งมาลัยรูปทรงต่างๆ มีทั้งตัวเป็นช่อดอกไม้ ติดรูปก็มี ใส่ชื่อก็หลาย ท่านผู้ชม FC แฟนคลับ อันนี้คือความฮักความแพง ที่ FC แฟนคลับทั้งภายในและก็ต่างประเทศ ที่เขาเจ้าเห็นอกเห็นใจน้องอาอาย พากันหลั่งไหลกันมาคล้องมาลัยให้ นอกจากจะเป็นมาลัยแบบนี้แล้ว ยังเป็นทิปมือนี่นะ อยู่ทางด้านหน้าเวทีนะ ทั้งอาอาย ทั้งธิดาลาว ทั้งกังฟูมื้อวานนี่ และก็ศิลปินต่างๆ นานา นั่งเก็บเอาเก็บเอา คือเก็บเห็ดจนเก็บบ่หวั่นเก็บบ่ไหว นี่เป็นปรากฏการณ์อันใหม่ของวงการหมอลำแห่งปี 2025 นี่ อันนี้แหละเขาว่านะ คนมีสัมมาคารวะ อยู่เตาะเมาะแตะแมะ ตั้งใจฝึกฝนหล่อหลอม เมื่อยส่ำใดก็อดเอาไว้ กลับไปเฮือนแล้ว อยากไห้ก็ไห้มา อยากหลั่งน้ำตาก็หลั่งมา ตื่นเช้ามาแล่นขึ้นมาอยู่หน้าเวที ฝึกฝนหล่อหลอม ฝึกซ้อมทั้งเว็นทั้งคืน ซ้ำบ่หนำห้อยโหนสลิงสูง 5-6 เมตร โอ้โหย เป็นตัวที่เสี่ยงกว่าหมู่ เป็นตัวที่เฮ็ดเวียกหนักกว่าหมู่ โอ้ อาอายนี่บ่ธรรมดา อยากให้น้องธิดาลาว เบิ่งเอื้อยอาอายเอาไว้ให้ดี ทุกข์ยากแสนเข็ญส่ำใด อย่าหันหลังกลับเด็ดขาด ให้คิดเสียว่า ตอนทางหลังเฮาบ่ทันมาอยู่จุดนี้ เฮาเป็นจั่งใด อยู่บ้านนอกคอกนา อดทุกข์อดยาก อดมื้อกินมื้อ ได้มายืนอยู่จุดนี้แล้ว เริ่มมีมาลัยแล้ว เริ่มมีกระแสแล้ว เมื่อยส่ำใดก็ให้อดเอา ใจสิขาดส่ำใดก็ต้องแสดงก่อน ก็ต้องฝึกฝนหล่อหลอมก่อน กว่าจะได้เงินทุกบาททุกกีบ มันบ่ธรรมดา มันต้องแลกด้วยหยาดเหงื่อเทแฮง ขอชมเชย สมแล้วแหละที่น้องธิดาลาว เอาเอื้อยอาอายเป็นแบบอย่าง เพราะเอื้อยอาอาย เป็นบุคคลที่ทรงคุณค่าที่สุดอีกคนหนึ่งของแวดวงการหมอลำไทย หลังจากที่อ๊ะอายโพสต์ไป 2 ชั่วโมง คนเข้ามากดไลค์เกือบ 3,000 กว่าครั้งแล้ว คนเข้ามาคอมเมนต์ 300 กว่าคอมเมนต์ กดแชร์อีกเกือบ 100 กว่าแชร์ เดี๋ยวเจบ่าวลาวสิไปอ่านเบิ่งความคิดความเห็นเบิ่งดู มีความรู้สึกแนวใดแน่ ท่านผู้ชม FC แฟนคลับ น้องอ๊ะอายก็มาเข้าในคอมเมนต์ว่าอธิบายตื่ม รูปนี้อาจจะบ่มีรูปหนูนะคะ เพราะหนูหลับค่ะ ว่าซั่นเด้ จบไปแล้วกับการเปิดฤดูกาลปีที่ 6 ก่อนอื่นหนูต้องขอขอบคุณโอกาสจากพ่อจ๋ากับย่าหนูที่ให้โอกาสหนูได้มายืนบนเวที หนูขอขอบคุณมาลัยและกำลังใจจากบ้านฮักบอสน้อยอ๊ะอาย ขอบคุณบ้าน FC เท่าป้าจ๋าป้าเปิ้ล ขอบคุณบ้านฮัก FC อ๊ะอาย ขอบคุณแม่นิชา บ้านดุกดิก โอ้ อันแม่นิชานี่บ่ บ้านดุกดิก เอาคันบ้านฮักดุกดิกก็เป็นบ้านฮักคอปเตอร์ แต่ว่าเอา iPad มาให้ธิดาลาว โอ้โหย FC คอปเตอร์ทำช็อก อ่านต่อ อ่านต่อของอ๊ะอายก่อนซะนะ ค่อยไปเจอกันในคลิปหน้า ขอบคุณแม่อ้อหนองวอซอ ขอบคุณย่าเตือน ขอบคุณย่าพลอย ขอบคุณป้ามินาลี ขอบคุณแม่สนม ขอบคุณแม่มายุเรศ แม่นบ่ คันอ่านผิดต้องขออภัย โอ้ย หลายขอบคุณเลยท่านผู้ชม FC แฟนคลับ เอามาอ่านคอมเมนต์ดีกว่า อันนี้บอกว่าฮักเด้อลูก คนนี้บอกว่ายินดีกับความสำเร็จของหนูด้วยนะ ขอให้หนูเฮงเฮงปังปังแบบนี้ตลอดไปนะลูก เป็นลูกที่ดี ว่านอนสอนง่ายของพ่อจ๋าย่าหนู ว่าซั่นเด้ คนต่อมาบอกว่าคนเก่งสมควรได้รับความฮักและรางวัลจากพ่อๆ แม่ๆ FC ขอให้หนูปังๆ ดังๆ ตลอดไปนะคะ หลานน้อย ว่าซั่นเด้ คนนี้ก็บอกว่าดีใจด้วยกับคนเก่งของป้า อ๊ะอายก็มาตอบว่าขอบคุณป้าข้าวด้วยนะครับ ว่าซั่นเด้เนาะ อันนี้คือการเคลื่อนไหวล่าสุดหลังจากขึ้นเวทีเปิดฤดูกาลมื้อแรกของเสียงวิหค หลายคนก็ได้มาลัยล้าน หลายคนก็ได้มาลัยแสน อันนี้ก็คือมาลัยของน้องอ๊ะอาย สกุลนพร บ่ผิดหวังอีหลี FC แฟนคลับของหล้าน้อยอ๊ะอาย จัดให้ทุกปี บ่มีขาดตกบกพร่อง ต้องขอแสดงความยินดีกับอ๊ะอาย สกุลนพรด้วย สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามเอาไว้แน่ เพื่อจะบ่พลาดในคลิปต่อไป สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี